சிறுபுறா காணுதே கனா கால்கள் தரை தொடவில்லை போகுதே உலா விண்வெளி தாண்டிட உன் மனம் ஏங்குதோ வானவில் தேடியே கண்களும் ஓடுதோ விண்மதி உன்மேனியை தினம் தொட்டுச் செல்லும் மேகங்கள் நீ போகையில் உருவாகிக் கொள்ளும் வானமே உனில் வீசும் காற்று என்னை தீண்டிச் செல்லும் உயரச் சொல்லும் আমার অনেক দিনের ইচ্ছা ছিল দিদির নীল রঙের মণিপুরি শাড়িটা পরে আমি সারা বাড়িতে হেঁটে বেড়াবো। আসলে মেয়েদের ছোট্টবেলা থেকে ইচ্ছা করে মেয়েরা একটা শাড়ি পরবে, শাড়ি পরে সে টুকটুক করে ছোট ছোট পায়ে সারা বাড়ি হেঁটে বেড়াবে। আর ছোটোবেলার এই ইচ্ছাটা কিন্তু একদম বড় হওয়া পর্যন্ত থেকে যায়। আর আমার তো ভীষণ ভীষণ শাড়ি পরতে পছন্দ হয়, আর নীল রং মানেই তো অন্যরকম ভালো লাগা। কিন্তু এখন অনেকেই বলবে তুমি কালো, তুমি কেন নীল কালারের শাড়ি পরেছো? যাই হোক, প্রত্যেকেরই একটা নিজস্ব ইচ্ছা আছে, শখ আছে, আর আমারও তার ব্যতিক্রম নয়। এজন্য আর কি নীল শাড়িটা পরে নিলাম। কে কী বলবে এটা ভাবলে কি জীবন চলবে? নিজের ভালো লাগা, নিজের পছন্দটাই আগে গুরুত্ব দিতে হবে। লোকে কি বললো তা নিয়ে পড়ে থাকলে তো জীবন চলবে না। আর এখন হচ্ছে কয়েকটা পিক তুলে নিয়েছিলাম, ওইগুলোই দেখালাম। কেমন হলো বলুন তো? জীবন তো অনেক ছোট, তাই যতটুকু পারি আনন্দ করতে চেষ্টা করি।